จริงเหรอ แม่นบ่เนาะ เออ กิ้งเอา กิ้ง กิ้ง คือบ่หาแนวดึงเอา เอาเชือกดึงเนาะ เอาเชือกดึง บ่ได้ มันสิเกือกขี้ฝุ่นเขา อ๋อ ค่อยๆ ปล่อยลง แกะออก เอาทีละอัน เอาทีละอันลูก มันสิลิ้น มันสิงวยอะ มันสิตกที่แล้วนะ ย่านตกกันนะ ย่านคนตก โอ้ย เออ เอา ค่อยไปจังซั่นแหละ เอา มันเด้อ แกงมึงน่ะ เอาเชือกผูก ค่อยๆ ค่อยๆ หย่อนลง บ่ได้เสียกันเลยนะ อันตรายเด้อ คนกิ้งแล้วน้ำฝนเนาะ เอามาลงพี้คันพี้ คันเนี่ยค่อยๆ กิ้งไป เอามาคันเนี่ย หามคำ เอามาคันเนี่ยค่อยๆ ถอยไป เอามาคันพี้ดีกว่า มันสิเกือกขี้ดินของเขาเด้ แม่นหยัง ผ้าห่มบ่ เออ ขี้ดินสิเขา บ่ มันอันนี้มันหินนั่นแหละ หินนั่นแหละ บักนุ่นเนาะ บ่แม่นบักนี่ อันนี้นายหาบเพิ่นหาบของลงโขงพี่น้อง ยังหนุ่มน้อยอยู่ เด็กน้อย มีมานะนะครับ เป็นหนุ่มอยู่ครับผม เป็นหนุ่มอยู่ เพิ่นสิมีคนฝั่งลาวจ้างหาบลง เปิดให้ แต่ว่าเราก็เอาลงไป อาจสิลงยากแน่ มันเป็นบักนุ่นพี่น้อง ไปนอนก่อนเมื่อ บ่ว่าแค่เด็กน้อยขึ้นเฮือนนะ นี่กิ้งลงเสีย จับ ผู้หนึ่งจับ ผู้หนึ่งจับเด้อ มันสิลงน้ำ มันสิลงน้ำเด้อ รับ รับ เนี่ยคือบ่รับล่ะ เรื่องหยังล่ะ เอา ได้หับ เอา เออ คือบ่ฮับเนี่ย ลงใส่เฮือ เออ กิ้ง เออ กิ้งสิดีกว่า นี่ค่อยๆ ไป อันตราย เอา เพิ่นเฮ็ดจั่งใดพี่น้อง เฮ็ดแบบใดจั่งสิลงได้ กำลังเฮ็ดพิธีสิลงได้บ่ เป็นบักนุ่นพี่น้อง เออ น่ะ จับดึงค่อยลง ปล่อยลง เออ อันตราย อันตรายเด้เนี่ย ย่านคนตกไปนำ ครับ ขอบคุณเพื่อนๆ ที่เข้ามาติดตามครับเด้อ ขอฝากเนื้อฝากตัวนะครับ คุณตามฝั่งลาว ท่าต้นทันครับผม ครับผม ขอบคุณครับเพื่อนๆ ขอบคุณครับ อ๋อ สิหาบลงคือเก่าบ่เนี่ย สิหาบคือเก่า เอาไม้คานหาบคือเก่า เอาไม้คานหาบคือเก่าบ่เนี่ย เอาลองเบิ่ง เออ ค่อยๆ หาบลง ค่อยๆ ลงพุ่น เอาจนได้ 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 เอา เรียบร้อย ถึงเรือเรียบร้อยครับผม ขอบคุณครับเพื่อนๆ ที่เข้ามาติดตามนะครับ เข้ามาชม ขอบคุณครับผม